ރާއްޖޭގަ ކޮވިޑްގެ ބިރުވެރިކަން ފެށިގެން ދިޔައީ 2020 ވަނަ އަހަރުގެ މާޗް މަހުގަ. ހަތަރު މަސް ވަންދެން ގޭގަ ރައްޔިތުން ތިބެން ޖެހުނު. ލޯބިވާ އެތައް ބައެއް ވަނީ ކޮވިޑް ބަލީގަ މަރުވެގެން ގޮސްފަ. ރާއްޖެ މިހާރު ކޮވިޑްގެ ތިންވަނަ ރާޅުގެ ތެރޭގަ ވާއިރު، ކޮންމެ ދުވަހަކުވެސް ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު އުޅެނީ 100 މަތީގަ. ފަހުގެ ތާރީހެއްގަ ރާއްޖޭގަ ކޮވިޑްގެ ހާލަތު އެންމެ ގޯސްވެ ވަނީ ތިންވަނަ ރާޅުގަ ކަމަށް ގިނަ ބަޔަކު ބުނަމުންދޭ. އާ ވޭރިއެންޓުގެ ބިރުވެރިކަން މާހައުލުގަ އޮތްއިރު، މި ބަލީގަ ނިމިދިޔަ މާޗް މަހު އެކަނިވެސް ވަނީ ފަސް މީހުން މަރުވެފަ. މާލޭގަ އޮތް ބިރުވެރިކަން މިހާރު ވަނީ އަތޮޅު ތެރެއަށް ފެތުރިފަ. ގިނަ ރަށްތަކަކުން ކޮވިޑް ކޭސްތައް ފެންމަތިވެ، މުޅި ރާއްޖެ މިހާރު މިއޮތީ ހާސްކަމެއްގެ ތެރޭގަ. މޮނިޓަރިންގެ ހާލަތުގަ ގިނަ ދުވަސްތަކެއް ވަންދެން ރަށްތައް އޮންނަން ޖެހި، ކޮވިޑްގެ ބިރުވެރިކަމުގެ ސަބަބުން ރައްޔިތުން ގެތަކުގަ ބަންދުވެ، ނަފްސާނީ ގޮތުން ބަލިކަށިވެފައިވާކަމަށް ބައެއް ރަށްތަކުން މައުލޫމާތުދޭ. ކޮވިޑްގެ ހާލަތު ގޯހުން ގޯހަށް ގޮސްފައިވާއިރު، އިއްޔެ ރާއްޖޭން ވަނީ ރިކޯޑް އަދަދަކަށް މީހުން ކޮވިޑަށް ޕޮޒިޓިވްވެފަ. އިއްޔެ މުޅި ރާއްޖެއިން 319 މީހުން ޕޮޒިޓިވްވެފައިވާއިރު، އެއީ މާލެ ސަރަހައްދުން 108 މީހަކާ، އަތޮޅުތެރެއިން 182 މީހަކާ، ރިސޯޓްތަކުން 22 މީހުންގެ އިތުރުން އިންޑަސްޓްރިއަލް ރަށްތަކުން އަށް މީހެއް. ފަހުގެ ތާރީހެއްގަ ޕޮޒިޓިވްވާ މީހުންގެ އަދަދު 300 މައްޗަށް އަރާފައިވާއިރު، ރިކޯޑް އަދަދަކަށް އަތޮޅުތެރޭގެ ރަށްތަކަށް ވެސް ވަނީ އަރާ ފޭބުން މަނާކޮށްފަ. އެގޮތުން މިހާރުވެސް މޮނިޓަރިންގެ ހާލަތުގަ 20އަށްވުރެ ގިނަ ރަށްތައް އެބައުޅޭ. ކޭސްތަކުގެ އަދަދު ގިނަވެ، ބިރުވެރިކަން ބޮޑުވަމުން ދިޔަނަމަވެސް، މާލޭގެ ސަރަހައްދުގަ އެއްވެސް ފިޔަވަޅެއް އަޅަން ނުވިސްނާ ކަމަށް އެޗްއީއޯސީން ބުނޭ. އެޗްއީއޯސީން ބުނާ ގޮތުގަ އަތޮޅުތަކުގަ ކޮވިޑްގެ ބިރުވެރިކަން މާ ބޮޑު. އަތޮޅުތެރޭގެ ކޮވިޑް ކޮންޓްރޯލް ކުރުން މާލެއަށްވުރެ މި ދަނޑިވަޅުގަ މުހިއްމު ކަމަށް އެޗްއީއޯސީން ބުނޭ. އެޗްއީއޯސީން މިހެން ބުނެފައިވާއިރު، ރާއްޖޭގަ ކޮވިޑްގެ ކޭސްތައް މިއަށްވުރެ މަދުން ފެނުނު ދުވަސްކޮޅުވެސް މިއަށްވުރެ ހަރުކަށި ފިޔަވަޅުތައް އަޅާފައިވޭ. ރެސްޓޯރެންޓް ކެފޭތައް ރޭގަނޑު 8އަކަށް ބަންދު ކުރުމަށް އެންގުމާ، 6އަކުން 6އަކަށް ދުއްވާ އެއްޗިހި ނުދުއްވޭ ގޮތަށް ހެދުމުގެ އިތުރުން، ރޭގަނޑު 11އަކަށް ކާފިއުވެސް އިއުލާނު ކުރި މަންޒަރު ފެނިގެން ދިޔަ. އަދި އެއީ މާ ކުރީގެ ވާހަކައެއް ވެސް ނޫން. މި ފިޔަވަޅުތަކަށް ލުއިދީފައިވަނީ އޭޕްރީލް މަހު 10 ވަނަ ދުވަހު އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ކުރިން. ނަމަވެސް މިހާރު ކޭސްތަކުގެ އަދަދު 200އެއް މަތީގަ ކޮންމެ ދުވަހަކު އުޅޭއިރު، އެ ފިޔަވަޅު އަޅަން ޖެހޭ ކަމެއް ނޫން ކަމަށް އެޗްއީއޯސީން ބުނުމަކީ ގިނަ ބަޔަކަށް ޖޯކަކަށް ވާ ކަމެއް. އެޗްޕީއޭއިން އަދި އެޗްއީއޯސީގެ ގަވާއިދުތަކީ ދޯހަޅި އެއްވެސް ތާކުންތާކުން ނުޖެހޭ ކަމެއްކަން ރައްޔިތުންނަށް މިހާރު ވަނީ ގަބޫލުކުރެވިފަ. ކޮވިޑްގެ ބިރުވެރިކަން އިންތިހާ ދަރަޖައިގަ ވާއިރު، ރައީސް މައުމޫން ވެސް ވަނީ މިކަމާ ކަންބޮޑުވުން ފާޅުކޮށް، ފިޔަވަޅުތައް އެޅުމަށް ގޮވާލާފަ. އަދި ކޮވިޑްގެ ބިރުވެރިކަން ކުރިއަށްވުރެ ބޮޑުވެފައިވާ ކަމަށްވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ރާއްޖޭގެ ކޮވިޑްގެ ހާލަތު ބިރުވެރި އަނދަވަޅަކަށް ވެއްޓިފައިވާއިރު، ކަމާބެހޭ މުއައްސަސާތައް އެއްވެސް ފިޔަވަޅެއް ނޭޅުމުން ދައްކުވާދެނީ އެމީހުންގެ ޒިންމާދާރު ކުޑަކަން. އަދި އެމީހުންގެ އުސޫލުތަކާ ގަވާއިދުތަކުގެ ދޯހަޅިކަން ވެސް ހާމަވެގެންދޭ.